ప్రియ సహోదరి సహోదరులందరికీ వందనాలు చెల్లిస్తున్నాను. ప్రియులారా, లోకములో మనం ఉంటున్నాం కాబట్టి, లోక ప్రజల మధ్యలో మనం జీవనం చేస్తున్నాం కాబట్టి, మనము సమాధానంగా బ్రతకటానికి మనము సిద్ధపడి జీవనం చేయాలి. ప్రజలందరితో సమాధానంగా ఉండాలి. తరువాత రెండోది, పరిశుద్ధంగా ప్రజల ముందు ఉండటానికి మనము అలవర్చుకోవాలి. ఈ రెండు మన జీవితంలో లేనప్పుడే మనకు కొన్ని శోధనలకు మనము గురయ్యేటువంటి పరిస్థితులు వస్తాయి. కాబట్టి దేవుని చిత్తం కూడా అదే. కాబట్టి ఈ సమయంలో మనందరము దే అందరితో సమాధానంగా, అందరికీ సంతోషకరంగా మనము ప్రభు చిత్తం ఎరిగి పరిశుద్ధంగా జీవించడాన్ని నేర్చుకుందామా? ప్రభువు మనల్ని దీవించి ఆశీర్వదించునుగాక. అట్టి కృప మనందరికీ దయచేయునుగాక. ఆమేన్.